장작을 패가지고 네네. 저기 지금 보니까 소치 있거든요. 저기에 장작을 패서 불을 떼워가지고 물을 끓여야 이제 우리가 닭백숙을 할 수 있으니까. 이거를 이제 장작을 패는 거예요. 아, 성주 씨는 해보셨어요? 아우 저는 뭐 많이 해봤죠. 예능 출연하면 무조건 이거 하게 돼 있어요. 진짜? 이거를 예능 출연했는데 한 번에 빡 보게는 사람 있고 못 보게도 되는데 재밌어야 돼 못 보길래. 아, 못 보겠네. 재미도 없고 뽀개지도 못하면은 TV가 또 레이저 쏴요. 나는 뽀개는 쪽으로 갈란다. 그러니까 진짜 시범 먼저 보여드리도록 어떻게 하겠습니다. 요령을 아시니까. 그러니까 이게 딱 이게 아우 많이 말랐네. 말르면 좋은 거예요? 네 많이 말랐고 뚝 가운데를 딱 쳐줘야 이게 갈라집니다. 오케이. 아시겠죠? 자 한번 가볼게요. 조심하세요. 자 갑니다. 멋있다. 자 다음 황수영 씨. 아, 저 예 이제. 네. 느낌 보세요. 한번 느낌 한번 보세요. 느낌 한번. 이게 어쨌든 쪼개거나 재밌거나. 적거나 재밌거나. 또 왼손잡이에요? 아니? 자, 나는 뽀개는 쪽으로 갈란다. 자 황수경. 나는 뽀개는 쪽으로 갈란다. 하나, 둘, 셋. 엄마. 엄마. 웃기다. 이건 좀 웃기지 않았어? 이건 좀 웃기지 않았어? 나 너무 웃겼어. 아니, 쪽이 아니라 많이 웃겼어. 아니 높이 든 것도 아닌데 여길 치면 어떻게 해? 여기. 얘를 어떻게 하라고 얘를. 그러니까, 어머나. 여기 치라고. 좀 웃겼잖아. 아니, 너무 웃겼다니까. 표정 중에 표정 중에 열심히 내 절실히 하고 있다. 표정 중에. 아우, 이게 이렇게 웃긴 거였어요. 다시 한번 갑니다. 소리도 너무. 하나, 둘, 셋. 꽉 모셨어. 조금 더 높이. 그렇지. 어르신. 하지 마. 정말. 아니. 강수정 나와. 될 것 같아, 왠지. 저기 못을 박는 게 아니야. 못 박으러 온 게 아니야. 아니야, 스트레스 왜 괴롭혀 걔를? 아니야. 누가 못을? 이거 왜 이렇게 안 돼? 지혜님, 지혜 선배님, 문제. 역시 문지혜밖에 없어. 잠깐. 이렇게 결이 있으니까. 이거 잠깐만요. 편애하시는 거 아니에요? 잠깐 지혜야. 와, 잠깐 비켜있어봐. 진짜. 내가 한번 자국을 내놓을 테니까. 뭐야? 뭐 자국을 내놔. 잠깐만요. 오랜만에 봤단 말이야. 자. 아니, 거의 다 부셔주는 거야. 오케이. 됐지. 지혜야 여기 내리치면 돼. 은비 씨 안 되겠네. 자 문지혜 몰라요. 자 지금 다 실패했는데 문지혜. 어디? 됐어요. 뽀개면 돼. 와 문지혜 대박. 잠깐만 여기 딱 대고. 네. 오, 멋있다. 오케이. 야 문지혜. 와. 야 문지혜 박수. 잘한다. 야 문지혜 뭐 못하는 게 다 잘하네. 말씀드리는 순간 나물팀 들어오나요? 오세요. 나 수고했습니다. 뭐예요? 이게 뭐야? 요정도 그냥 옷. 이게 온나무예요? 엄나무. 엄나무가 아니라고! 아니라잖아. 엄나무라고, 엄나무! 엄나무. 엄이라잖아. 산삼. 산삼이야? 도라지. 성주 씨 이거 몇 회예요 지금? 이거 우리 저 3회째예요. 3회째? 야 고생하시네. 고생하셨다. 나물팀 왜 고생했다는 이렇게 얘기 들었어. 나물팀 박수 한번 주세요. 야 네. 대단한 사람들이야. 그러니까. 진짜 대단한 야, 사람들. 이거 지금 이거 뽀개진 거 보이죠? 네네. 장작 이게 이걸 뽀갠 사람이 있어. 딱에서 뽀갠 사람이 있어. 누가 뽀갤게? 몇 번을 뽀갠 거야? 누가 뽀갤게? 문지혜. 문지혜 정답. 문지혜가 또 뽀겠어. 아니 성유 씨도 뽀겠어요 이거? 네. 윤택 씨가 마무리. 보여주세요. 저한테는 이런 건 아무렇지도 않은 거라. 그러니까 비켜. 한 손으로도 할 수 있는데 네. 안전상 한번 제가 보여주세요. 이야. 윤택 나랑 한 번 더. 바연님 멋있다. 왜
마님들이 돌쇠한테 쌀밥 왜 주는지 알겠네. 반하는 순간이 뭐였는지